안녕하세요 구독자 여러분. 지금 여기는요 보일러 튜브 헤더 쪽인데요, 두 가닥입니다. 두 가닥인데 바닥에서 높이는 약 한 40cm 정도. 지금 저기 한번 당겨 보겠습니다. 보셨습니까? 얼굴하고 용접면하고 용접 포인트하고의 거리가 약 한 7cm? 7cm 정도 되거든요. 그러니까 바로 눈 앞에서 이렇게 작업이 이루어지는데요. 이 자세가 상당히 난이 앉았습니다. 그리고 사람들이 쓰지 않는 근육을 쓰기 때문에 좀 더 힘이 드는 것 같습니다. 물론 좌측 우측은 뭐 기본으로 다 하지 않으면 안 되는데, 저 보십시오. 자세가 특이하죠. 팔을 올리고 한 몇 포인트 하고 나면 근육이 뭉쳐서 어깨도 돌아가지 않습니다. 저렇게 좀 난해하죠. 그리고 파이널은 이렇게 저 위에 불올이 하나 들어간 것 같습니다. 여기다 가려내고 있습니다. 잘해라. 터덕덕거리지 말고.